บันเทิงแน่นอน น้องธิดาลาวไปงานฮับเชิญส่งท้ายปีเก่าต้อนฮับปีใหม่ อยู่ที่สะหวันนะเขตบ้านเกิดเมืองนอน จะได้ร่วมงานกันกับไข่มุกเดอะวอยซ์ และที่สำคัญกว่านั้น เขาเอิ้นว่าเจ้าพ่อแห่งวงการเพลงลูกทุ่งประเทศไทย ดังไปทั่วโลก โดยเฉพาะทั้งลาวทั้งไทยฮู้จักกันแน่นอน เพิ่นมีชื่อว่าไมค์ ภิรมย์พร ท่านผู้ชม เอฟซี แฟนคลับ สวัสดีสบายดี เอฟซี แฟนคลับของน้องธิดาลาว ทั้งสองฟากฝั่งแม่น้ำของ เอฟซีของเจบ่าวลาว บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาวและกะทั่วโลก คลิปนี้เจบ่าวลาวจะพาท่านผู้ชมไปติดตามรายละเอียด งานฮับเชิญของน้องธิดาลาววันที่ 19 และวันที่ 20 เดือนธันวานี้ ซึ่งเป็นเขาเอิ้นว่างานส่งท้ายปีเก่าต้อนฮับปีใหม่ แต่บ่แม่นส่งท้ายวันที่ 31 นะ หาวันที่ 1 นะ คือเขาเจ้าจะเริ่มจัดตั้งแต่วันที่ 19 เนาะ แล้วก็วันที่ 20 ซึ่งจะเป็นการจัดอยู่ที่เซโน เมืองอุทุมพร ซึ่งเป็นเมืองเกิดเมืองนอนของน้องธิดาลาวโดยแท้จริง ซึ่งเขาเจ้าจัดอยู่เมืองนี้ จัดอยู่อำเภอนี้ เขาเจ้าก็บ่ลืมไล่เนาะ ศิลปินบ้านเกิดเมืองนอนของตนเองที่ไปมีกระแสอยู่ทางฝั่งไทย เขาเจ้าก็เลยจ้างฮับเชิญมา และที่มันเป็นเรื่องฮือฮาหนาหูของคนทั้งสองฟากฝั่งแม่น้ำของ นั่นก็คือมีศิลปินโด่งดังที่สุดในเมืองไทยตั้งว่าสองคนสองท่าน นั่นหมายความว่างานคอนเสิร์ตวันที่ 19 วันที่ 20 อยู่ที่เซโนเนาะ ในเดือนนี้นี่นะ มันบ่ได้เป็นงานเล็กๆ ที่พวกเฮาคิดแล้ว มันบ่ได้เป็นงานน้อยๆ ที่พวกเฮาคิดได๋ท่านผู้ชม มันเป็นงานใหญ่ระดับจังหวัดของแขวงสะหวันนะเขตเลยได๋ คันถ้ากรณีว่างานน้อยๆ นี่ก็สิมีศิลปินทั่วไปอยู่ในชุมชนหั่น เป็นศิลปินที่ค่อนข้างว่าบ่ค่อยดัง แต่เขาเจ้าสามารถจ้างไมค์ ภิรมย์พรไปได้ สามารถจ้างไข่มุกเดอะวอยซ์ไปได้ สามารถรับเชิญน้องธิดาลาวไปได้ โอ้โหย ที่สำคัญข้อยขนลุกคือเขาเจ้าสามารถจ้างโตอ้ายไมค์ ภิรมย์พรไปได้ ค่าโตของเพิ่นบ่ธรรมดา เพิ่นระดับแนวหน้าของวงการลูกทุ่งไทย ถ้าเฮาเอ่ยถึงลูกทุ่งไทยยุค 90 เฮาก็จะจื่อหน้าจำตากัน มีอ้ายไมค์ ภิรมย์พรเนาะ ก็สิมีไผ่ พงศธร มีอ้ายมนต์แคน แล้วก็มีเอื้อยต่าย อรทัย จะมีสามคนนี่ สี่คนก็คือทั้งตั๊กแตน ชลดา มีนี่สามสี่คนนี่แหละท่านผู้ชม มีสี่ห้าคนนี่แหละ แต่ว่าอ้ายไมค์ ภิรมย์พรสามารถจะข้ามมาขึ้นคอนเสิร์ตร่วมเวทีเดียวกับน้องธิดาลาวได้ โอ้โหย ขนหนาวแตกขนหนาวลุก เฮ้ย แสดงว่าเวทีนั่นบ่ธรรมดาเด้ เป็นเวทีที่ค่อนข้างว่าใหญ่ เป็นงานที่ว่าใหญ่ได๋ ระดับจังหวัดได๋ แม่นอยู่ว่างานนี้เกิดอยู่ที่อำเภอ เกิดอยู่ที่เมืองอุทุมพร อำเภออุทุมพร แต่มันเป็นงานใหญ่ระดับจังหวัดระดับแขวงได๋ สามารถเอาศิลปินค่าโตบ่ธรรมดา อีกคนหนึ่งก็เป็นดีกรีระดับเดอะวอยซ์ เดอะวอยซ์ไทยแลนด์ มันเป็นเวที พวกเจ้าว่าง่ายๆ บ่ คนที่จะชนะเลิศอยู่เดอะวอยซ์ไทยแลนด์ โอ้โห อยู่ประเทศอ้อมข้างนี่ ให้ความนับหน้าถือตาเวทีประกวดวงการเพลงไทย ถือว่าเป็นหนึ่งเป็นเลิศ แล้วน้องธิดาลาวเป็นไผ คันถ้าว่ากระแสน้องธิดาลาวบ่โด่งบ่ดังบ่มีกระแส ก็คงจะบ่มีสิทธิ์จะไปยืนอยู่เวทีเดียวกันกับอ้ายไมค์ ภิรมย์พรกับไข่มุกเดอะวอยซ์ ท่านผู้ชม มื้อก่อนนี่เจบ่าวลาวก็เฮ็ดคลิปไปแล้วว่าน้องมีงานอยู่ที่บ้านเกิด งานฮับเชิญว่าซั่น แล้วเขาเจ้าก็อุบไว้ศิลปินสองคนนี้มาจากฝั่งไทย ข้อยบ่คิดบ่ฝันว่าจะเป็นอ้ายไมค์ ภิรมย์พรคนหนึ่ง สำหรับไข่มุกเดอะวอยซ์ ถามว่าข้อยฮู้บ่ ข้อยก็บ่ฮู้ แต่ข้อยฮู้จักคำว่าเดอะวอยซ์ไทยแลนด์ คันผ่านเวทีนี้มา ผ่านการประกวดตัวนี้มา แสดงว่าคนคนนี้บ่ธรรมดา โด่งดัง มีชื่อเสียง คุณภาพคับแก้วแน่นอน นี่เปิดเผยออกมาแล้ว มื้อนั้นนี่เฮายังบ่เห็นเทื่อนี่ คนนี้กับคนนี้น่ะ เขาเจ้าอุบไว้ แต่มามื้อนี้เปิดเผยออกมาแล้ว อ๋อ โถ เอฟซีน้องธิดาลาวทั่วโลก คงจะดีอกดีใจ เห็นบ่ นี่ อันนี้น่าจะเป็นอ้ายไมค์ ภิรมย์พร อันนี้น่าจะเป็นไข่มุกบ่เนาะ แล้วอันนี้นี่ก็น่าจะน้องธิดาลาว บ่ผิด ท่านผู้ชม เอฟซี แฟนคลับ โอ้โหย อีหยังมันจะขนาดนี้วะ เฮ้ย เข้าวงการ 3 เดือน จะได้ไปยืนอยู่บนเวทีอันทรงเกียรติ โอ้โห ร่วมกับ เอิ้นว่าศิลปินลูกทุ่งในตำนานก็แล้วกันนะ อ้ายไมค์ ภิรมย์พรนี่ คันบ่มีไมค์ ภิรมย์พร ก็บ่มีครูสลาในวันนี้ ครูสลากับไมค์ ภิรมย์พรนี่ ล้มลุกคลุกคลาน ห้องสินอนก็บ่มี เงินสิไปเช่าอันน่ะ โฮงแฮมนอนก็บ่มีตอนสมัยนั้น เหลือแต่เขาให้โอกาสครั้งสุดท้าย คันถ้าหากว่าไมค์ ภิรมย์พรบ่ดัง เพลงจากปลายปากกาของครูสลาบ่พ้นเด่น กะทั้งสองคนนี่แหละต้องจับมือกันกลับภาคอีสาน กลับบ้านเกิดเมืองนอน ก็คือบนเส้นทางของเพลงนี่ สองคนนี่ก็คงจะบ่ได้ไปต่อ บังเอิญ บังเอิญ เขาให้โอกาสครั้งสุดท้าย เพลงของไมค์ ภิรมย์พรโด่งดังขึ้นมาทันที เพลงจากปลายปากกาของครูสลา เป็นที่นิยมสุดนั่นน่ะ สุดที่ขายแรงแต่งงานน่ะ ข้อยก็ได้ฟัง ตอนนั้นข้อยอายุประมาณ 6-7 ปี พ่อข้อยก็ได้ฟัง โด่งดังจากนั้นจึงมีอ้ายไมค์ ภิรมย์พรมาจนทุกวันนี้ และก็มีครูสลามาจนทุกวันนี้ ก่อนที่เขาเจ้าสองคนจะประสบผลสำเร็จ ล้มลุกคลุกคลาน เงินสิไปเช่าหอพักอยู่ก็บ่มี เงินสิไปนอนโรงแรมพักก็บ่มี สองคนได้ยินว่าหิ้วกระเป๋าย่างเข้าซอยต้องต้อยต้องต้อย ครูกับอันน่ะ นักร้อง อาจารย์กับนักร้อง โอ้ย ท่านผู้ชม เอฟซี แฟนคลับเอ้ย เป็นบุญของน้องธิดาลาวหลายแล้วนี่นะ แต่ว่าถามว่าอ้ายไมค์ ภิรมย์พรฮู้จักธิดาลาวบ่ อาจจะบ่ฮู้ ไข่มุกเดอะวอยซ์ฮู้จักธิดาลาวบ่ ก็อาจจะบ่ฮู้ เพราะน้องธิดาลาวหากะเข้าวงการมาประมาณ 3 เดือน สิเข้า 4 เดือน แล้วคนก็ยังบ่ทันฮู้กระจาย ถามว่าน้องมีกระแสบ่ น้องมีกระแสในกลุ่มของน้อง กลุ่มคนคนหนึ่งอยู่ทั้งสองฟากฝั่งแม่น้ำโขงซื่อๆ ยังบ่ทันแพร่หลาย แต่ข้อยเชื่อว่าหลังจากที่ขึ้นเวทีนี่ ข้อยคิดว่าอ้ายไมค์ ภิรมย์พรฮู้จักน้องธิดาลาวแน่นอนหลังจากไปงานนี่นะ แต่ถามว่าไมค์ ภิรมย์พรฮู้จักครูศรีวิไลบ่ ฮู้แน่นอน เพราะคนอยู่ในวงการเดียวกัน เผลอๆ เคยอยู่ในค่ายเดียวกันมาก่อนซ้ำติบ่ ท่านผู้ชม เอฟซี แฟนคลับ เอ้า คลิปนี้ก็ฝากทุกคนกดไลค์กดแชร์ไปหลายๆ ให้เอฟซี แฟนคลับของน้องธิดาลาวทั่วโลกได้รับได้ฮู้ว่าน้องจะได้ร่วมงานกับศิลปินคนนี้คนนี้โด่งดังเพียงส่ำใด ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ ขอกล่าวคำว่าสบายดี